Mari sayangku, kita jalan-jalan. Ya sayangku, mari. Oh, cepat udah ada di sini. Langsung standby liftnya. Standby ya. Pagi-pagi udah standby. Udah tahu ini orangnya banyak tinggal di sini kan. Mana tahu di mana sayangku? Benar banget. Masih capean ya? Capek, kemarin kita jalan seharian, sekarang kita lagi jalan seharian. Seharian. Kurang bobo juga aja yang gue dead soy. Bener. Yuk. Sadika. Sadika. Sawadika. Sawadika. Wih, jalan kaki. Oh, iya. Lupa. Mikirnya kayak harus parkir. Pikirnya kayaknya yang mobilnya mana gitu. Iya, sekarang kan kita naruh parkir di hotel, guys, mobil kita yang gede. Langsung ya. Iya, susah ya. Langsung lupa. Oh, guys. Halo teman-temanku semuanya, ketemu lagi sama kita berdua di YouTube channel Mutiara Bailu. Yeay, sawadika teman-temanku semuanya, apa kabar nih? Semoga kabar teman-temanku semua sehat ya. Sehat. Guys, kita planningnya hari ini sama keluarga besar mau ke safari. Karena biar mereka juga lihat ya safari di mana gitu kan, di Bangkok. Dan ada anak-anak kecil juga, mereka yang itu senang pasti lihatnya yang apa? Animal. Terus ada show-show juga di sini, keren-keren ya, banget ya. Guys, show-nya. Wah, mantap deh pokoknya. So, ikutin terus vlog kita hari ini ya. Iya, dan Bailu aja yang sedikit lihatnya yang itu gimana, merah hitam banget tuh nih. Wih. Bailu udah hitam. Wih. Ini aku kulitnya belang tuh, guys. Lihat, saya yang gue tunjukin. Kurang tapi ini dari sini mulai hitam. Iya, hitam, putih atasnya. Bailu kan udah emang. Tapi kelihatan enggak? Kelihatan kali. Mana? Ya, kelihatan juga. Enggak, kurang kali. Tapi wajah Bailu kelihatan banget, dia hitam. Ah, ini nah, kelihatan ya. Tuh. Sama ya, guys, kita. Wajahnya aja, aduh, gimana tuh? Ya, mau gimana lagi ya, guys? Iya, karena kemarin udah jalan-jalan panas-panas, Cengko. Benar. Jadi, sekarang kita ikut kita jalan-jalan ya, guys. Iya, hari kedua. Ayo, guys, ikut terus sama kita. Kita lagi jalan-jalan, ayo jalan online, guys. Yuhuy. Sekarang kita mau jemput itu, guys, mau ke mobil ya. Dan keluarga lagi sarapan di hotel nih, guys. Ini siapa lagi dinernya, tahu kan? Ini yang supir baru banget ini bocahnya. Dia jago sekarang, yaitu drivingnya di itu nya di celebrate itu. Udah ini dapat ya. Driving license senang banget itu lihatnya dunia. Terus ini lagi pergi ke safari itu. Iya, aja kencang mulu, 120, 130. Kencang itu Bailu aja lagi deg-degan. Nanti kan yang bayar siapa memangnya? Bailu. Itu loh. Guys, ini semua orang lagi yang itu baru banget itu bangunnya kan. Ya belakang itu banyak kan yang bobo, yang depan doang lagi itu enjoy itu nya. Cici dan sister dan sleeping. Iya, sleeping. Yang belakang semua di sleeping. Aduh. Tuh loh. Mantap banget ini jalan-jalan juga. Lancar jalanan, guys. Mantap banget. Oh, guys. Ah, gitu. Ini dikit lagi nyampe kali Cengko ya. Kita atas ya, Cengko. Iya. Iya, karena udah lagi di keluar dari tol kayaknya ya. Jadi dikit lagi nyampe kan pasti. Iya. Iya banget kan pokoknya sayang kudu. Mantul, guys. Mantul, guys. Oke. Jadi kan Bailu santuy, jadi sebut hari sayang kudu Om Supi. Oke. Biar Bailu. Oke, benar kan? Siap, Bos. Siap, Bos Q. Siap, Bos Q. Ya udah, siap. Mantap. Jadi Bailu bisa istirahat. Boleh gak, Bobo? Boleh banget. Guys, ini dikit lagi kita mau di pusat hari baru mau nyampe. Ini lagi yang calon-calon gimana?
Tapi ini jalur bukan highway ya, guys. Ini jalur highway, guys. Jalurnya biasa. Tapi lihat aja tuh lega. Dan itu gimana tuh nih? Cayang kok aja, cayang pun lagi driving. Ada horde aja begini, gimana? Cayang tuh enjoy kan? Dan di sini jalur gimana itu lega banget kan? Lega banget dan bagus, halus. Iya, walaupun bukan itu apa highway. Ini kan masih normal itu jalurnya. Lihat deh ini rapi dia potong. Rapi banget yang tengah-tengahnya, gimana yang potong kuitunya. Pohon-pohonnya rapi banget, guys. Mantap banget tuh. Lagi nyampe kali, mungkin berapa 3 kilo kali saya itu ya. Iya. Wih, mantul, guys. Yuhui, mantul. Yuhui. Mantap, uhui. Guys, kita mau ke Lotus dulu karena yang suaminya kakak ipar ini apa namanya tuh memorinya full, jadi mau dikasih apa tuh pendrive dulu, nanti disalin ke pendrive baru deh bisa dia foto-foto lagi. Karena suka banget foto-foto video, guys, jijajinya. જો એને પૂછ્યું કોણ થાય, મેં કીધું મારો ભાઈ જ થાય, ફેમિલી જ છે. કે એ લોકો બહુ ધીમે ચાલે. ગમાય ગમાય લોચુ ફોટો લોચુ સેક્સી જેની માં ફોટો સામે સી મોડું એવું જ કરજે, એવું જ કરજે. મોડું ભી કાન હોય એવા ઉભા, કાન તો છે જ, વાંધો નહીં. કાન તો છે જ, વાંધો નહીં. મોડું કા મોડું જેની યોર માઉથ ખુલ્લુરા ખુલ્લુરા ખાવો. Wow, payung-payung so cute. Tiger. Sekarang kita mau nonton show orang hutan, guys. Saya kok kamarin washroom mana toiletnya? Weh, boxing show. Kita lihat orang hutan show ya, guys. Ini orang hutan show. Gimana mantul, kita gak pernah juga ya. Ih, gak sabar pengen nonton lihat orang hutan show. Yeay. Yeay. Jatuh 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 jatu
Mereka mau minum something. Mana cayangku? Eh, kita ready for nonton orang hutan show. Untuk bahu kayak gitu aja. Good. Very nice. Very nice. Okay. Enjoy show later ya. Jadi Smith, enjoy show later ya. Oke. Okay. Mana cayangku? Kaman-kaman yang itu. Kita semuanya on time, gak ada yang telat. Jadi kita Iya, orang hutan lagi yang gitu ambil videonya. Yeay. Orang hutan lagi ambil videonya. Jadi semua orang di sini lagi datang untuk lihatnya. Itu benar tuh. Seksi konsumsi, seksi. Ya, beli-beli terus itu minum-minum nih. Aduh. Enjoy guys. Yep. The show will begin in 5 minutes. Hey, you smile. Smile. You go on, you look panda. Hey. Ha ha ha. Ow. Ow. Wow, panda go ไม่ ได้ เลย ฮะ. เอา นี่ ครับ เป็น 1 champion ครับ ต้อง มี ทีเด็ด มา โชว์ ให้ เรา ได้ แล้ว นะ เมื่อ พร้อม แล้ว 2 special action. นี่ จะ ครับ มา ท้า เข้า ตก ครับ ทีเด็ดมาเท้าเข่าสองครับไม่จะมาขอเจออย่างนี้อีกครั้งหนึ่งครับบอลมาทางเจอีกครั้งครับมาพอมาโชว์เปิดตาสกิลขอผมทีเด็ดเดี๋ยวขอเจอยังไม่เป็นไรกี่มันอาจจะเสียสัญญาพยายามนี่ครับแชมป์ครับมีโชว์ชุดพิเศษครับคือการเล่นมายากลหรือว่าเมจิกโชว์ครับอุปกรณ์ครับมีลูกกอล์ฟหนึ่งลูกครับพร้อมยังแชมป์พร้อมจะรับไปครับและที่จับได้คือผ้าพวกนี้ครับไม่มีอะไรลูกกอล์ฟนะครับเมื่อพร้อมแล้ว
จับตาดูนะครับนับ1 2 3เว้ยเมจิกเอทันไหมครับวันมอทามอาจจะมองไม่ทันครับ1 2 3ตัวต่อไปเขาตายแล้วเฟลเขาออกมาเขารู้เหมือนครับเนี้ยดูมันคืนไปเรื่อยเอางี้ดีกว่านะผมแก้มโชว์หน่อยดีกว่าครับเนี่ยสวีทกันสักนิดนึงคิสมูคิสเฮ้ยแหมน้ำลายจะเลอะไรบุญป้าจีจีเนี่ยจีจีThailand beda loh jaya. Indonesia nggak ada yang kayak gini. Sopan, nggak suka itu. Jangan nanti siap loh ya, Kak. Trainer, Kak, trainer. Dulai ini mau dikapain nanti siap loh, Kak. Cham, cincau, tangki. Bon, Jön. Oh, Kak, kita lihat kongga champion, Kak, ya, Kak. Kita lihat kongga champion, Kak.ร่างกายกับคำพูดเดียวเลยอ่ะก็เลยยกกระทำเลยสวัสดีครับตาคุณฮานุสเต้สวัสดีสวัสดีอยากจับมือนะครับขออนุญาตเช็ดแขนหน่อยเนี่ยเฮ้ยรูปเช็ดแขนกากีกันเลยเช็ดแขนกับสิกากีอันนี้ไม่ใช่ครับเช็ดแขนเว้ยเอาครับเราจะมาวันนี้ข้าวครับนี่เดินทางครับเขาบอกเราแชมป์ไม่ได้คนนี้เขาบอกเขาฝากเอาไว้เอ้ยยกยาไปรอไม่ได้ give me your hands ผมไม่โดนทิ้งใครจะเก็บผมครับไม่ได้นะจ๊ะโยนหมวกทิ้งเหรอพี่ยามาเตะกันอีกด้วยเนี่ยสงสัยผมไม่ได้มีปัญหาครับเจ้าที่ครับตาตาเราจะเข็มทองกันแล้วมาแล้วมาสุดไปครับเดินเลยเฮ้ยโอ้ยนี่ไงมาเป็นครับโอ้ดูดูไงดูไปไปไปแบบไม่มีเยื่อใยเลยทีเดียวเอาครับก่อนการเข้ามาไทยครับต้องมีการวอร์มอัพร่างกายครับซิทอัพโทหรือว่าเอ็กซ์เซอร์ไซส์เอามาพร้อมแล้วลงไปซิทอัพโทไป1 2 3 4 5 6 7 8 9 and 10แรงดีจริงเลยครับแต่วันนี้ผู้ท้าชิงน้องฟิตมาแบบเต็มร้อยเลยเดียวเอาครับวันนี้ครับก็เดินทางมาเขาจะชักนี่ประการเลียดประการเลียดถามที่มีปัญหาอะไรผมนะถามนิดถามหน่อยเองแหละมีปัญหาไหมครับสรุปมีปัญหาอะไรกับผมไหมฮะอันนี้เราถกดาวผู้ท้าชิงโบวี่สิทธิ์คองซัมบ้าเชิญทั้งที่ให้เรียบร้อยครับเอาครับรถที่ท่านเห็นอยู่นี้นะครับเราได้ดัดแปลงรถกรรมการและนักศึกษาที่เร็วเลยที่ one two three เอ๋นักกรรมการและนักวิชาการเชิญ sit down dancing เนี่ยเอ๋เอาละครับครับต้องขอโทษครับเก็บของออกมาผิดคิวเนี่ยนี่เรามาพบตัวจริงเสียงจริงครับเขาคนนั้นมีนามว่ามิสเตอร์ตลีเดอะทาวน์คีเปอร์ขอรับครับท่านครับสวัสดีครับโอ้เยี่ยมมากในเรื่องนี้เรามาคุยกันที่กลางกันหน่อยดีกว่าครับในวันนี้กับมวยให้ต่อยกันต้องฟังกันไปสวัสดีครับมวยต่อยกัน5ยกต่อยยกครับเทวเดินหน่อยนะก่อนจะลองไม่ได้นะแหมปีกหน้าเปิดนะ
อันนี้เคลียร์มีละเอาไปใช้แม่มีอะไรก็ช่วยคุยกันแหมเตือนนิดเดียวเฮ้ยครับแคมป์ใจเย็นครับน้องอยากได้อะไรครับชีวอนโชว์แดนเอาเมลซิกมาที่ขาดไม่ได้คือกรรมการห้ามมวยคู่เอกของนี้ครับเดี๋ยวเรียกว่าปอมเดชพิษกับมิเตอร์นิพนธ์เหรียญสัตว์คนอยากพักกันเลยครับกระต้าพลายวันแทนไปเลยกรรมการทางเอาครับของเวลาด้วยครับตอนการต้องการตรวจเช็คการเรียบร้อยครับแหมลองเล่นหนาดีครับแหมดูตรวจเช็คการเรียนครับโอ้ยมีนึกตะกานังไรกระเรียนเฮ้ยข้ามจับจับไม่ได้ครับจับไม่ได้ครับแชมป์จับได้ทุกอย่างครับแชมป์ก็แทนอภิษโอ้จับฟันหลักรองเลยทีเดียวรวมแน่นหนาดีครับแหมตัวเชฟบอลยางโผล่มาดีเลยที่แน่มาแล้วเขาเป็นกรรมการครับยิงลูกนกโดนปรับมาเลยทีนึงเอาครับก่อนการต้องการต้องการจะได้บ้านบ้านจะต้องดูด้านดีแรงครับโอ้ยติดคองสามวันตอนนี้บอลยุ่งอยู่ปีกับทีมอยู่ผมกลัวทางนะครับติดท้ายต้องเดินทางไกลแล้วติดหลังแต่ยังมาปุ๊บเอาวุ้นเย็นกันที่จะฟังท้ายสายเลยใจเย็นครับไม่ต้องมีก่อนแต่นี่นะครับชมหน้าลูกค้าดีโอ้ยติดคองสามวันโอ้ยอย่าชมเชิญทั้งที่ครับเราดูได้แชมป์เปี้ยนนั่งครับสายลมติดจามาครับวันนี้ก็ยุติปุ่มเมย์รับที่ทียูทูเรามาดูการไหว้ครูแบบในไทยกันดีกว่าครับกราบที่หนึ่งกราบครั้งที่สองเอ็นดีออตตันกราบครั้งที่สามกรรมการกราบไปกราบมาสลิปไปครับหลับเลยแหมมาไหว้ครูนี่ทำไงเนี่ยเนี่ยก็ควรทำนะครับผมติดไฟครับไม่เคยแพ้ใครครับยังเป็นอยู่สองสมัยครับอาวุธที่เด็ดการที่กระปั้นซ้ายขวาและตอนนี้ปัญหานะครับตะกุยยาครับกูยาครับตาเลยเทียวเองเดือดนะครับสองรอบแล้วกุยยาแต่ที่เราชมเนี่ยจะเป็นของสมัยสายลมสิจามันชุ่มคอเดือดนั่นพี่นะครับแล้วก็กระปั้นเปล่ามันอาราพิเต้จากของเราไม่คงถึงแม่ดูเวลาเรื่องนี้จริงๆก็โอ้โหเฮ้ยเป็นลมไปเลยหัวนี่นะครับเนี่ยทำแล้วก็ต้องกินเงินเราต้องการให้มันรู้ตัวที่ว่ามือและขับไปจะไปก็พร้อมกับการต้อนรับที่จะทำให้เราได้รับความรู้และประสบการณ์ความและประสบการณ์ความหลายทิศด้วยนะทำไงดีเกิดยุทธ์เอโมจิตต์เอ้ยโดนการต้อนรับเป็นไปไหวนะครับปูกันเนอะไหวครับปูความสำคัญครับไหวครับปูจะทำให้ปูจะทำให้ความจะทำให้ความจะทำให้ความแต่ทำให้ปูกันเนอะจะทำให้ความเล่นกันเนอะจะทำให้ความนั้นไหลขึ้นมาไงก็เจอคนเยอะคนเอาดิกันปูปั๊บปั๊บเป็นหนึ่ง2 3 4 5 6 7 8มานี่เลยมวยแรงต่อยกันอยู่ไหนเราเคาะระฆังเทเลอร์ครับเทเลอร์เดี๋ยวนะครับวันนี้เนี่ยทีมโมพลาราวยกมือที่3นาทีมาเคาะระฆังต่อไม่ได้เนี่ยมวยแรงต่อยกันที่เดี๋ยวเล่นเบรกขาเขาดีนะโปรคอนเนอร์เราเล่นคอนเนอร์เอ๊ะลุงงานเดี๋ยวอันนั้นไม่ใช่ลูกมวยจริงหรือเปล่าเนี่ยจริงหรือเปล่าแหมเราเลยก็ต้องต่อของเราปุ๊บเราหนึ่งมาดูมาครับสองนาทีแล้วของเราตอนนี้ยุติสองเลยก็ความสามารถหลากหลายที่เราดูใส่ตัวเต็มสี่เลยให้ลงเลยให้มาดูไปเราเลยก็ต้องต
ที่สองครับทำการได้มวยโลกเหตุการณ์เลยขอประกาศตั้งตั้งสถาบันเจ้าสถานสามสถานสามโอ้เจ้าสถานสามสถานสามเลยโดนแทงขวาแล้วนั่นเรื่องเป็นดังที่สุดแล้วดังทุกคนรุ่งขึ้นโบ้โบ้ไปเฮ้เฮ้พอทีเดียวก็พอครับเอาอย่างกรรมการเวทเตอร์ลิงมวยต้องแม้ว่าความรู้ตอนนี้ไปเก่งต่อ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 เก่งเฮ้ไอ้หัวเฮ้ยทำคำครับคำแรกมวยไทยกันถ้าเราต้องไปต้อนรับคนทำอะไรก็เดินไปท้ายก่อนโอ้ก็เดินไปท้ายก่อนนะครับในสิ่งต้องเท่มาหาเวลาต้องการนับ1 2 3 4 5 6 7 Doctor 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 juga jatuh Telepon show kali Doctor gitu ini kasar banget sih Telepon show kali pergi siapa? ไปโดนเป่าทิ้งได้ไงล้างไม่ทันคือเจ้าแม่ฟาหานะครับเดินไปเลยguys, kita mau Cengku benar gak ini? Nonton Eleven Show, iya. Ini mereka lagi arah sana. Itu elepannya gambar Eleven Show. There is something